এই চলের। পূর্বে তোমার যে ভাব ছিল রে বন্ধু, পূর্বে তোমার পূর্বে তোমার যে ভাব ছিল রে বন্ধু, আমি এখন তো আর দেখি না। অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা। পূর্বে তোমার যে ভাব ছিল রে বন্ধু, এখন তো আর দেখি না। অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা। বন্ধু তোমার কঠিন পিরিতি, আগে আশা দিয়া শেষে ঘটাও দুর্গতি। আরে বন্ধু তোমার কঠিন পিরিতি, আগে আশা দিয়া শেষে ঘটাও দুর্গতি। ও তুমি আমার হইয়া আমায় মারো রে বন্ধু, তুমি আমার হইয়া, তুমি আমার হইয়া আমায় মারো রে বন্ধু, এই দুঃখে প্রাণ বাঁচে না। অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা। বন্ধু তোমার কঠিন হৃদয়, জানি আপন নয় রে বন্ধু, বুঝিলাম নিশ্চয়। আরে বন্ধু তোমার কঠিন হৃদয়, জানি আপন নয় রে বন্ধু, বুঝিলাম নিশ্চয়। ও রাধারমণ বলে অন্তিম কালে রে বন্ধু, রাধারমণ বলে, রাধারমণ বলে অন্তিম কালে রে বন্ধু, চরণ ছাড়া কইরো না। অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা। পূর্বে তোমার যে ভাব ছিল রে বন্ধু, এখন তো আর দেখি না। অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা, অবলা কান্দাইবার মনে বাসনা। ঠিক আছে, nice, very nice. অসাধারণ, অসাধারণ। Very nice. সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে যে যেখান থাকি দেখরা, আসলে আমরা শুটিংও, তো শুটিংও একটু ব্রেক টাইমে আমরা রঙ্গিলা সিলেটের সদস্য, অভিনয় শিল্পী, কণ্ঠশিল্পী রুমার কণ্ঠে একটা গান শুনলাম, অসাধারণ কণ্ঠ। আর আপনারা সব আমরার লগে থাকইন, সবসময় সাপোর্ট দেইন। আর আজকে আমরার লগে যুক্ত হইছইন আমার বন্ধু রেদওয়ান চৌধুরী, লন্ডন থাকি স্টেট আমরা ইউনিটও, আপনারা অনেকে জানেন যে আমরা লন্ডন যে সিরিয়াল চলে বা আমার যে পারফরমেন্স চলে, যে নওর আলী যে চরিত্র, এই চরিত্র এই মুহূর্তে বাংলাদেশে। নওর আলী বাংলাদেশে। হ্যাঁ, নওর আলী বাংলাদেশে। তো welcome to Bangladesh, Nour Ali. Thank you very much, ভাই। আর আমরা আসলে একটা বিষয়, মানে, নিজরে অনেক কিলা লাগে, একটা ভিন্ন একটা অনুভূতি আমার ভিতরে জন্ম লইছে। আগে আমরা রেগুলার কাজ করতাম, ইয়ে করতাম, আর লন্ডন যাওয়ার পর থাকি এই যে শর্ট টাইমর লাগি, 4 সপ্তাহ, 3 সপ্তাহ লাগি আই। তো আইতে সময় খুব বেশি একটা মানে উৎসাহ কাজ করে আমার টিমর লগে দেখা অইবো, বিকজ এটা আমার আরেকটা ফ্যামিলি। তো ওই সময় শেষ হওয়া বাদেও দেখা গেছে যে মানে কি ধরনের একটা পেইন, একটা ভিতরে একটা কষ্ট থাকে সবসময়। আবার হয়তো 2 মাস 3 মাস পরে তারার লগে দেখা অইবো। তো thank you so much. আর আমি যত সময় থাকি না, এই আমার না থাকাটা, এই দায়িত্বটা আমার বন্ধু ইলিয়াস আলী সাইকন, এটা তাইন সবসময় পালন করিয়া যায়। আমি যে বিষয়টা কোনো সময় মুখ দিয়া কইয়া মানে এই কৃতজ্ঞতা প্রকাশ করা যাইতো না। আমি কল্পনাও করছি না যে সাইকনর এত এনার্জেটিক ভাবে টিমরে লইয়া মুভ করবো। তোমার ইন্সপিরেশন আছে, একজন ইন্সপিরেশন আছে, প্লাস তাইন আমারে অনেক উৎসাহ দেরা। তারপরে লইয়া আমি যে কাজ করলাম না, আমি কাজ করতে গিয়া যে বাধাগুলো আমি সম্মুখীন হলাম, লাইভ আছে বা সরি, হোয়াটসঅ্যাপ আছে, ভিডিও কল আছে, কিন্তু অনেক জিনিস আমারে বুঝা বুঝা দেওয়া হয় আর কি। তারপরে আমি প্রাউড, আমি এই টিমের দায়িত্ব নিয়া আমি কিন্তু প্রাউড। খাট্টুশালী টিমের দায়িত্ব নিয়া, আর রঙ্গিলা সিলেট টিমের দায়িত্ব নিয়া আমি নিজেও প্রাউড। আর যারা লগে কাম করলাম, তারা সকল তো খুবই ফ্রেন্ডলি, ভাই বন্ধু বান্ধব সকলও আছইন এখানে, তারা সকল খুবই ফ্রেন্ডলি। ওটার লাগি আমি আরো কমফোর্টলি কাম করতাম পারলাম। ওটার লাগি সকলরে ধন্যবাদ। আর আপনারা যারা দেখরা, তারারও ধন্যবাদ। রুমায় গান গাইছে, অসাধারণ গান, গান লইয়া কিচ্ছু করবো। গান তো অবশ্যই অসাধারণ। আর যেটা কিতা কইতাম আছলাম। আর মাঝে মাঝে তোমারে ভাইয়া, সরি, আরেকটা কথা আমি ইনক্লুড করি। মানে আমরা এই যে খাট্টুশালীরে আমরা ইলা পাইলাম, আমি কিন্তু ইলা ভাবছিলাম না। ভাবছিলাম মানুষ লন্ডন গেলে তো বদলি যায়, অনেকে আবার লন্ডন গিয়া 1 বছর, 2 বছর, 5 বছর পরে বা দেশের নামও ধরে না। কিন্তু তাইন একমাত্র নাটকের টানে যে, আমরার টানে, নাটকের টানে বারবার যে বাংলাদেশে ফিরিয়া আইরা, এটা আসলে আমরার লাগি একটা বড় ধরনের পাওয়া। এটার লাগি আমরা সবও আনন্দিত, উচ্ছ্বসিত। এটা হাততালি দিয়া আমরা দেই, এটা মানে তারা যখন শুটিং করইন এখানে বাংলাদেশো, কারণ আমি আমার সাইডের কাজগুলা করিয়া যাই, কিন্তু বাকি দায়িত্বটা আমরার ইলিয়াস আলী সাইকনর গেছে থাকে। তো তারা যখন শুটিং তারা কররা, আমি লন্ডন থাকলে আমার ভিতরে খালি একটা, মানে ঘুম থেকে উঠিয়া এরা কাজ কতখান করছে, কয় সিকোয়েন্স হইছে, মানে কন্টিনিউয়াসলি আমার মানে বডিটা ও জায়গাত থাকে। কারণ হইছে দীর্ঘদিনের একটা সখ্যতা, তো ইগু থাকি আসলে বারোই যায় না, টিম এমন একটা বিষয় হইয়া খাড়া হইছে আর কি। তো এই সবসময় আড্ডা তারার লগে বইয়া বা শুটিং এর কাজের ক্ষেত্রে অনেক সময় চিৎকার, রাগারাগি, মানে সবগুলো জিনিসই আমার কোনো কারণে মানে ফিরা দেয়, যেগুলো আসলে হয় না। তো আজকে এর লাগি একটা জেম আমরা এখানে ছুটাইলাম, যে একটু হালকা গান শুনলাম। এলা সব ধরনের, সবসময় আমরা এই আড্ডাটা করতাম, আপনারা সবসময় সহযোগিতা করিয়া আইছেন, আপনারা আমরার লগে থাকবা। এবং এই যে অত কষ্ট, পুরো পরিবারে, এই যে আমরা রঙ্গিলা সিলেট পরিবারে এত কষ্ট করে নাটক আমরা করি শুধুমাত্র আপনারার লাগি। সো আপনারা অবশ্যই আপনারার ভালোবাসায় আমরা সিক্ত, আপনারা সবসময় সাপোর্ট দিয়ে দেন, এই সাপোর্টটা আপনারা দিবা। আর এই মুহূর্তে এই চ্যানেলের ফোক সং যারা দেখরা, অবশ্যই ফোক সংটা আপনারা সাবস্ক্রাইব করবা। এই ধরনের গান, আড্ডা বা অনেক জানা অজানা কথাগুলা লইয়া আপনার সামনে হাজির হইমু। এই পর্যন্ত আপনারা সব ভালা থাকবা, সুস্থ থাকবা। আর অবশ্যই সিলেটি নাটকের লগে, সুস্থ সংস্কৃতির লগে থাকবা। যাই হোক, একখান কথা কই আমি, আমাদের নিশান ভাই এখন কইলা, রাসেল ভাই আসলে তোমার তাদের ফ্যামিলির মতন ধরুন, লন্ডন গিয়া দেন, তুমি বলতা, it's impossible. তোমরা হয়তো সব, আপনারা হয়তো সব সময় তাই মাততা। এই যে আমরা বিশ্বাস আছে এবং আমরা এটা বুঝি আমরা। নাটক লাগে তাই না, আসলে two be honest, তাই আপনারা লাগে, নাটক লাগে। তারপরে আমরা এমন কোনো দিন নাই যে আমরা শুটিং করছি। মাতই না। আমরা মনে করি না ভাই, আমরা কন্টিনিউ যোগাযোগ আছে, তার লাগি লাগে না যে ভাই গেছিল। আমরা তো কবি আলাউদ্দিন বা আমরা জেড ইসলাম, বিশ্বাস করুক, আমি এগুলা ইয়ার লাগি না, আমি ভিডিওত আছে তা না। বেচারা দেখছি, আধা ঘন্টা কাম করিও দেখা যাচ্ছে, অন্তত 1 মিনিট লাগি মন খারাপ করে। এই প্রত্যেকটা দিকে আমরা জিজ্ঞাসা করি, "কিন্তু হিসাব আপনার তার উপরে ভাই মিস করা হলো, ভাই ওলা ডায়লগ হইলো নি।" কারণ খাট্টুশালীর মাঝে আমরা যে সিলেটি ভাষার যে কুট্টা ডায়লগগুলো পাই, আমি এখন ডিরেক্টর, রাইটার, মানে আমি না, অনেক সিলেটি রাইটার বলতে এই কুট্টা ডায়লগ না আসলে ফুটিয়ে তুলতে পারে না। এটা আমরা অনেকেই স্বীকার করতে বাধ্য আমরা। কারণ এগুলো একবারে র, আমরা সিলেটি আগে আমরা দাদা দাদি, বা নানা নানি, তারা যে ভাষায় মাততা, যে শব্দগুলো ব্যবহার করতা, আমরা খাট্টুশালী নাটক কিন্তু পাই। তো লাস্ট আমরা সিলেট থেকে লন্ডন, আমরা যে নাটকে শুট করলাম, আমি নিজে ছয়টা না কয়টা শব্দ শিখছি নতুন। নতুন শিখছি আমি, সিলেটি শব্দ হয় একটা। এখানে অবশ্যই thanks জানাবেন যে আমরাও প্রাউড আসলে এগুলো নিয়ে। না, we are more proud for you guys. মানে আমরা আরো বেশি, two be honest, আমি যে রেসপন্স পাইছি লন্ডনের মধ্যে আপনারার লাগি, স্পেশালি ইয়া, সুবহানাল্লাহ, গেলে কেন গিয়া বুঝতাই না যে কেন কিতা লন্ডন, বাংলাদেশ, ওলা পাগল মানুষ আপনারার লাগি। Specially obviously the whole team. এই দর্শকের ভালোবাসা আমরা সিক্ত আসলে। ভাই, huge, huge, you guys ভালো থাকবা সব, সুস্থ থাকবা এবং অবশ্যই সুস্থ সংস্কৃতির লগে থাকবা।